มันคือหยังนี่ ไม้เท้าบ่ มันคือไม้เท้าบ่ เอาไปเฮ็ดหยังนี่ ไม้เกาหลังบ่ เอาไปเฮ็ดหยัง เกาหลังบ่ ผมว่าเกาหลังบ่ยัก แม่นบ่ เกาหลังอยู่บ่ เอาไปเกาหลังอยู่บ่ มาดาม เอาไปเกาหลังอยู่บ่ โน่ เอาไปเฮ็ดหยังนี่ เฮ็ด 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 ติ่งนิ่งติ่งนิ่งติ่งนิ่งติ่ง เดี๋ยววันนี้จะพาไปชมตลาดในเมืองมุนดี้นะครับ นี่ ตอนนี้เป็นเวลา 3 โมงเช้านะครับ ของวันอาทิตย์นะครับ เราก็จะออกมาซื้อของ แล้วก็ซื้ออาหารต่างๆ อันนั้นนะครับ เราก็จะมาเดินดูนะครับ ว่าจะมีอะไรบ้างนะครับ ในตลาดของเขานะครับ น้ำผึ้ง แล้วขนม เย้ ชู ชู เอาสองอัน ชู อันนี้ก็ชู นี่สองอัน เย้ ตัวนี้ก็จะเป็นเนยถั่วนะครับ ตัวนี้เนยถั่ว เย้ เอาอีกอันสองอัน อีหล่า อีนางน้อย กะหรี่ปั๊บอ่ะ เนยถั่ว ฮามัด จักบาท ตัวนี้น่าจะเป็นขนม มันเป็นแป้ง มันกินแล้วมัน คือขนมผิงบ่ ครับ กินขนม คือจังขนมผิง มัน โอ้ย ติดคอ กินแล้วต้องกินน้ำ ฮามัด ฮะ หวาน โอเค อะไร ตอนมาคราวนี้ Thank you sir, bye. นี่ เรามาซื้อขนม ชู เอาสองอัน ชู น่าจะอันละ 50 นะครับ ตัวนี้ นี่ เอาไปกินกับกาแฟ ฮามัด มาดาม 100 บรรยากาศก็จะคล้ายๆ กันกับบ้านเรานะครับ มีมะนงมะนาว มีมะเขือเทศเหมือนกันนะครับ นี่ Thank you. ไปแล้ว โอ้ นี่ก็จะเป็นพวกผักนะครับ ผักอะไรก็ไม่รู้ต่างๆ นานาเนาะ บ่เป็นหยังครับ โอ้ จะผักอิหยังไม่บ่ฮู้จัก น่าจะเป็นผักขม ผักขมนะครับนี่ กล้วย กล้วยก็มี ปึ๊บ เอากล่องนิดบาน ฮามัด 100 เอาไป กล่องหนึ่ง นี่กล่องหนึ่ง อันนี้ล่ะ ฮามัด ไข่สี่หน่วยนี่จักบาท 100 150 150 Yes. 150 ไข่อิหยังวะ เอาไข่นำ นี่ เอาไข่นำ ครับผม เอาไข่นำครับ ซื้อไข่ด้วยนะครับ 150 150 One. ต่อหน่วย โอเค เอาหน่วยหนึ่ง เอาหน่วยละ นึกว่ากล่องหนึ่ง หน่วยละ 150 บาท หน่วยละ 150 เปล่า เย้ ต่อลูกนะครับ ต่อฟอง หรือประมาณ 2-3 บาท เย้ ก็นั่นแหละ เอาให้แม่ จ่ายเงินแล้วนั่น เย้ โอเค โอเค บาย นี่ ตัวนี้ก็จะเป็นส้มเช้งนะครับ นี่เป็นส้มเช้ง นี่ หรือบักเบอร์บ้านเฮาอะ ปึ๊บ อึ๊บ นี่ ได้ยังเนี่ยพี่ ได้บักถั่วต้มครับ บักถั่วต้ม ตัวนี้อีหยังเนี่ย เรื่องว่าเนี่ย มันคืออะไร มันคืออะไร ข้าวโพดกับแป้ง อ๋อ ข้าวโพด ข้าวโพดกับแป้ง เอาน้ำผึ้งคือมักแท้บัดตอนนี้ จังหวะอยู่ครับ Good morning มาดาม หาซื้อกล้วยก่อน หาซื้อกล้วยตอนนี้ นี่ 500 500 ป่ะครับ โอ้ นี่เต็มเลยบักถั่ว บักถั่วบ่ นี่เด้ ถั่วดิน ถั่วลิสงบ้านเฮา ไป พี่ฮู้อยู่บ่ มันคืออีหยังนี่ ไม้เท้าบ่ มาดาม ฮามัด ฮามัด ไฟ ไฟ เนี่ย ไฟ ใช่แบบไหน 500 มันทำแบบไหนนี่ เอา ไม้เท้า ดิด มันคือหยังนี่ ไม้เท้าบ่ มันคือไม้เท้าบ่ เอาไปเฮ็ดหยังนี่ ไม้เกาหลังบ่ เอาไปเฮ็ดหยัง บ่รู้เรื่อง เอา ข้อยสิอุดหนุนเจ้า อีหยังก็ตามเถอะ ข้อยสิไปเฮ็ดไม้เกาหลัง อะ ไม้ตีบ่ ไม้ตีกอล์ฟ บ่ฮู้ละพี่ ใช้ยังไงวะ คอจะได้วะ บ่ฮู้ ซื้อไปก่อน เออ เกาหลังบ่ ผมว่าเกาหลังบ่ยัก แม่นบ่ เกาหลังอยู่บ่ เอาไปเกาหลังอยู่บ่ มาดาม เอาไปเกาหลังอยู่บ่ โน่ ไป ไม่หยังก็ตาม แต่ซื้อไปก่อน เอาไปเฮ็ดหยังนี่ เท็ด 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 โอ้ ไม่ควร เข้าไปแต่คนบ่ เอาทางนี้ลง เอาทางนี้ ครับ คน เอาแต่คนนี่นะ โอ้ thank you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  โอ้ เอาไปแต่คน เอาแต่ขัว เอาไปแต่ขัว เอาไปแต่ขัวสิ เกิด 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 บาย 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 แล้ว ไปบ่ เดี๋ยวซื้อเพิ่งก่อน มาดาม น้ำผึ้งจักบาทนี่ ห้ามัด ห้ามัด ฮะ 2000 โอ้โห 2000 โอเค thank you บายบาย ไปซื้อกล้วยก่อนคราวนี้ ซื้อกล้วยก่อน Morning madam I'm fine จักบาทนี่ How much Five One two three four five นี่ เอาอีกอันหนึ่ง สองอัน นี่ โอเค แยกถุงนะครับ นี่ แยกถุง โอเค thank you so much ขอบคุณมากมากๆ นี่ thank you thank you thank you โอเค นี่ thank you take take yeah bye goodbye นี่ ลูกละ หวีละ 500 หรือประมาณ 25 บาท จักคือกัน